สวัสดีครับแม่พรครับ สวัสดีค่ะ หมอรวยช่วยได้ พารวยจ้า ปอบพารวยจ้า นี่มาตามแนวทางเนาะ ของเจ้าที่ผู้ทรงเฝ้าทรัพย์นะคะ เจ้าที่ก่อนเนาะ โอ้ ค่ะ คุณยายก็ไปแต่น้อยเลยค่ะ บ่มาลาวเทื่อ ย่านก็ไปน้อย ไปโลด ไปแต่น้อยล่ะมื้อเช้า เออ เที่ยวน้อยดีแท้ ไปแต่น้อยบ่ลาวว่า สงสัยสิได้ไปจำศีลอีหลีบ่ พะนะ ยายว่า มันก็เข้าตรงๆ เลยเนาะ แม่น อันเจ้าที่ให้มามื้อนี้แล้วล่ะว่า อัน ไป ไป บ่ได้ไปลาวเด้อมื้อนี้ เอาไปเฮ็ดหยังลาววันเสาร์ แต่น้อย เจ้าอยู่แต่น้อยนั่นล่ะ เอาไปก็ถึงเปล่าไปลงซั่น ให้มา 461 จ้ามื้อนี้ ฟังๆ โลดว่าซั่น เบิ้ล 66 ว่าซั่นว่า เจ้าที่ 461 บ่ 461 จ้า เบิ้ล 66 เจ้าที่เด้อนะครับ ผู้ทรง ผู้ทรงเฝ้าทรัพย์ โอ้ย อยากครับ น้อยขนาดเอาไข่ดอกน้อย ไข่อยู่ เข้าให้อยู่ มันนั่น เอาเขาล้าง เขาเฮ็ดดีดีหมอรวย อัน เว้าซื่อๆ จ้ะ อันผู้ใดเป็น อันแนวมื้อนี้ไป อันย่างตลาดเด้อ ยังว่า ข้อยสิบอกคนหมดล่ะ เพราะว่าเขามีเครื่องมือแหม มันเป็นคลินิกก็จริง แต่ว่ามันเป็นเครื่องมือ เครื่องมือแบบใหญ่เลยเด้ คันแม่นข้อยเฮ็ดแต่มื้อนั้น ข้อยก็ โอ้ย ก็บ่ได้ไปอีกดอก บ่ได้เสียเงินหลายรอบหลายเจ้าดอก โอ้ย เสียกำไรนั่นติ แม่น เงินมันบ่พอนั่นล่ะมื้อนั้น ก็เลยได้ มันเลยได้กลับคืนไปอีก เรื่องของเรื่องมัน บ่เซ็นไว้นะ โอ้ย หนัก หนักคัก แต่ว่ากลับมาก็บ่ถามเฮา เฮาเป็นคนว่า แม่นถ้าบุญมีเพิ่นก็สิช่วยอยู่ดอกเทวดา เออ คิดว่า เออ เอา หมดยาม ขอเพิ่นโชคมาดอก จ้ะ ก็หมด เดี๋ยวก็มีโชคเนาะ จ้ะ เดี๋ยว ไปฟ้าวไปลงนะ กูก็เลยทนบ่ได้ ว่านี่ก็ โอ้ย มันยังจังบ่เข้าเนาะเพิ่น ให้เขาเด้อ เจ้าที่ให้ผู้ชมมา เขาน้อย เขาน้อยง่ายๆ พิเศษ ปกติ VIP โลด ให้ไปเขาหลายน้อย มันกินยาก อ๋อ เขาหลายน้อย เขาปังๆ ให้เขาเจ้าได้เงิน ให้เขาเจ้านี่แหน่เถาะ เออ เขาเจ้าซาเจ้าลือแหน่ ยายก็ไปแต่น้อยโลดมื้อวานนี้ ลาวก็บ่ไป นี่ก็บ่ไปเลย สู้ก็สิได้ แม่น เฮ้ย มื้อเช้านี้มาฮอด โอ้ มื้อคืนนี้มาฮอด เฮ้ย กูสิได้ไปจำศีลอีหลีนะสู ว่าซั่น เออ มันจังสิปานนั้นว่า อันเข้าพรรษานี่สิย้านกูได้ไปเข้าพรรษานี่อยู่ ว่าซั่นนะ คุณยาย ง่ายเลยไปเข้าพรรษาหมู่เด้อ ฮะ จ้ะ เจ้าลงหวยลาวให้เพิ่น หวยไทยเพิ่นไปหมอรวย อ๋อ สิลงมื้อนี้ ล่ะ ว่าข้อยบอกเจ้าแล้วนี่ บ่แม่นข้อยบอกเจ้าแล้วเด้เนาะ เออ ไปหาเบิ่งมื้อนี้ล่ะ ตัวเก่าอยู่บ่ ข้อยก็ว่าข้อยบอก เออ ตัวเก่านั่นล่ะ อีหยังเนาะ เอา เดี๋ยวข้อยก็ลงแล้ว ข้อยก็ลืมเด้ ข้อยก็ลืม เดี๋ยวหาเบิ่งสิมีบ่ เออ จ้ะ ข้อยก็ว่าอยู่ได้ตอนนี้ ข้อยว่าเจ้าบ่ทันได้ลงเด้ เฮ็ดให้เราก็ลืม เอาน้อยก่อน มันหลายน้อยแล้วกัน มันข้างล่างน้อยแล้ว อย่าเบื่อกันเลย ไว้สิลงวันเสาร์อาทิตย์ เออ เออ เอาลงมื้อนี้ก็ได้ดอก จ้ะ เออ เออ เพิ่นว่าไหนเนาะ เปลี่ยนแปลง เพิ่นว่ามีเนาะ จ้ะ บ่ เพิ่นว่าบ่เปลี่ยนคำ เอาตัวนี้ล่ะ แน่ใจแล้ว ว่าซั่นว่า เอา เกี่ยวที่คุณยายบ่ เปลี่ยนแปลง จ้ะ เทิงน้องแอนก็บ่เปลี่ยน บ่เปลี่ยนจักคน เพิ่นว่า อัน 74 นั่น มั่นใจแฮงคัก 274 นั่น เพิ่นมั่นใจแฮง เจ้าที่นั่น ตัวเลขรัฐบาลไทยเพิ่น มันไทย 274 เนาะ ลาวว่ามาได้แม่น ลาวมัก ลาวมั่นใจ 74 แฮง เพิ่นว่า แม่นของเพิ่น 7274 บ่ ลาวเว้าให้ฟังมื้อเช้านี่ นี่ลาว ข้อยก็ว่าข้อยบ่ฮู้แล้ว ข้อยจำบ่ได้ ข้อยวาจั่งซี้แหละ มีหน้าที่ลงอย่างเดียวเด้ บ่ได้ไปจำเด้ ลงลืมไปเลยเด้ แม่น ข้อยลงให้หมู่เจ้าปุ๊บ ข้อยลืมเลยเด้ หมอรวย ข้อยบ่ได้จำเด้ เพราะว่าข้อยบ่ได้เป็นผู้ฝัน ก็ได้จำเลยเด้ มื้อเช้าลาวถาม เน้นตัวเก่าเด้อ ว่าซั่น ว่าเจ้าที่ว่า หวยรัฐบาลไทยน่ะเน้นตัวเก่า บ่เปลี่ยน ถ้าเปลี่ยนแล้วมันไป อ๋อ แสดงว่า มื้อนี้ก็ปังๆ ฮานอยเนาะ เออ ฮานอย 461 เนาะ 461 จ้า 46 61 41 นะครับ กัน 49 จ้ะ 91 ว่าซั่นล่ะ เดี๋ยวพี่น้องอยากซื้อกันก็ซื้อไว้ อยากกัน จ้ะ ซื้อกันแล้วไป ส่วนเลขเบิ้ลก็ 66 เนาะ จ้ะ ลองเด้อพี่น้อง ซี่เนาะ มื้อนี้มื้อนี้ละเขาแน่เต็มๆ จ้ะ แล้วเขาก็ได้สามตัวแตกได้ฮานอยมื้อนี้ มื้อนี้ได้มื้อนี้ เอาดีเด้อมื้อนี้เนาะ จ้ะ มีโชค มีโชคเด้อ เฮงปังๆ พี่น้องพี่ สามตัวแตกหน่อยเนาะ ลองไปเถอะ กาชาดหรอวะตะกอ เอาอัน ให้แค่กระทิงแดงเดียวนี่ติ เออ กินส่ำนั้นก็เกิน มัน เห็นบ่ซั่น มื้อวานนี่แล่นหาตาปอบอยู่นั่นหั่นน่ะ ฟังๆ โลดเป็นหยังหั่นดอก ให้กระทิงแดงนี่นะ ว่าซั่น มาย้อมตา มันตาของเขาว่านั่น ตอนนั้นตัวมันบ่เข้า มันสิเฮ็ดจั่งใดหั่นดอก เออ แล้วมันแม่นเด้อเด้อ จ้ะ แต่มันต่อกันได้แม่ ตัวกินหลาย มันต่อกันได้แม่ เจียดจุดหน่อยๆ หนึ่งก็บ่ไปให้มันถึงนี่แม่หั่นดอก ทีละตัวสองตัวนี่ ทีละมื้อสองมื้อนี่ มันเป็นเงินเด้ สามงวดซ้อน สี่งวดซ้อนนั่นตัว แม่น บอกเพิ่นว่าซั่นแหม เอา ว่าซ้อน เอาเงินเว้นเทื่อสี่มื้อห้ามื้อบ่แม่นเด้ คนเขาเจ้าก็เบิดตัว มันสามงวดซ้อน สี่งวดซ้อนนั่นตัว ว่าเขางวดหนึ่งเว้นเท่าไหร่ 10 มื้อหน่อยเด้ เงินทุนก็เบิดทุกอย่าง เอาทุนได้มา เออ เอาของคุณยายบ่นี่มื้อนี้ เอา เดี๋ยวเจ้าที่มันได้เวลากัน จ้ะ เอาเป็นสรุปว่าเจ้าที่ให้เนาะ 461 เด้อนะครับ 46 461 จ้ะ 61 41 เด้อนะครับ เพื่ออยากกันเก้า หกเป็นเก้าก็ได้เด้อครับ 49 91 นะครับ เบิ้ล 66 ให้โชคให้หมานนำเจ้าที่เด้อนะครับ เจ้าที่ปู่โสมทรัพย์ของแม่พร ให้โชคให้หมานให้ฮานอยสามตัวแตกมื้อนี้ คืออยู่แต่สามตัวแตกอยู่มื้อนี้ เฮงๆ ปังครับ เด้อ